সম্মানিত দর্শক, সবাই কিতা কররা, আছইন নি বালা? আপনারারে দেখানির চেষ্টা কররাম বর্তমানে দেখউক্কা সিলেটর উপশহরর বর্তমান পরিস্থিতি। বর্তমানে সিলেটর উপশহরর বিভিন্ন জায়গাত জলাবদ্ধতা সৃষ্টি অইছে আজকে ভারী বৃষ্টির ফলে। আপনারা জানইন যে গত কিছুদিন থাকি সিলেট সহ সমগ্র বাংলাদেশো বিশালভাবে খুবই ভারী বৃষ্টি অর। আর এই বৃষ্টির ফলে সিলেটর বিভিন্ন জায়গাত জলাবদ্ধতা দেখা দিছে। আমি বর্তমানে আছি সিলেটর, আমার সামনে দেখরা আপনারা, এদিকে অইলো গিয়া সি ব্লক আর এদিকে অইলো গিয়া ডি ব্লক। আমি উপশহর মেইন রোডো আছি। আর এই মেইন রোডর পরিস্থিতি যদি আপনারারে দেখানির চেষ্টা করি, পুরাপুরি জলাবদ্ধতা। মানুষে ঘর বাড়ি থাকি বার অইতে সমস্যা অর, মানুষে গাড়ি লইয়া, যানবাহন লইয়া চলাচল করতে সমস্যা অর, এরকম বিভিন্ন সমস্যার সম্মুখীন অইরা মানুষজন আর দুর্ভোগ পোয়াইরা। আপনারারে আমরা দেখানোর চেষ্টা করি, দেখতা পাররা বর্তমানে সিলেটর বিভিন্ন জায়গার পরিস্থিতি। আমার স্ক্রিনর সামনে আপনারা সি ব্লক, সবার বাসা বাড়ির পুরোপুরি পানিতে ভরপুর, মানুষের ঘর বাড়ি হামাইতে পারের না, এরকম একটা পরিস্থিতি, ঘর বাড়ি থাকি বার অইতে পারের না, পুরাপুরি জলাবদ্ধতা দেখা দিছে। তো আপনার এলাকার বর্তমান পরিস্থিতি কেমন? আপনার এলাকার বৃষ্টি কিরকম অর, সবকিছু জানানোর চেষ্টা করবা। তো ধন্যবাদ সবাইরে।